ఒకప్పుడు ఒక విశాలమైన నది ఒడ్డున పచ్చగా మెరిసే చెట్లతో నిండిన అందమైన అడవి ఉండేది. ఆ అడవిలో ఒక పెద్ద జామ చెట్టు ఉండేది. ఆ జామ చెట్టుపై ఒక తెలివైన కోతి సంతోషంగా నివసిస్తూ ఉండేది. ఆ చెట్టు ప్రతిరోజు తీయని రుచికరమైన జామకాయలతో నిండిపోయి ఉండేది. ఆ కోతి రోజంతా చెట్టుపై ఆడుకుంటూ జామకాయలు తింటూ పక్షులతో మాట్లాడుతూ ఆనందంగా గడిపేది. అదే నదిలో ఒక మొసలి తన భార్యతో కలిసి నివసిస్తూ ఉండేది. ఒకరోజు ఆ మొసలి నదిలో ఈదుకుంటూ వస్తుండగా చెట్టుపై ఉన్న జామకాయలు నదిలో పడటం గమనించింది. వాటిని తిని చూసిన మొసలికి ఆ జామకాయల రుచి చాలా నచ్చింది. మరుసటి రోజు ఆ మొసలి చెట్టు దగ్గరకు వచ్చి, "ఓ కోతి మిత్రమా, నీ జామకాయలు చాలా రుచిగా ఉన్నాయి. నువ్వు నాకు రోజూ కొంచెం ఇస్తావా?" అని అడిగింది. దానికి మంచి మనసున్న కోతి, "మిత్రమా, ఇవి నా చెట్టుపైనే ఉన్నాయి, కావాలంటే ప్రతిరోజు తిను" అని చెప్పింది. అలా రోజులు గడుస్తూ ఉండగా కోతి మరియు మొసలి మంచి స్నేహితులయ్యారు. కోతి ప్రతిరోజు మొసలికి జామకాయలు ఇచ్చేది. మొసలి కూడా కోతితో సరదాగా మాట్లాడేది. కానీ ఒకరోజు మొసలి ఇంటికి వెళ్ళి తన భార్యకు ఈ జామకాయల విషయం చెప్పినప్పుడు మొసలి భార్య లోభంతో, "రోజూ ఇంత తీయని జామకాయలు తినే కోతి ఎంత ప్రత్యేకమై ఉంటుందో" అని ఆలోచించింది. ఆ మాటలు విన్న మొసలి బాగా బాధపడింది. కానీ భార్య కోరిక తీర్చాలనే ఆలోచనతో ఒక పథకం వేసింది. మరుసటి రోజు మొసలి కోతిని దగ్గరకు వచ్చి, "మిత్రమా, మా ఇంటికి రా, నా భార్య నిన్ను చూసి ఆనందిస్తుంది" అని చెప్పింది. దానికి కోతి సంతోషంగా ఒప్పుకుంది. మొసలి కోతిని తన వెన్నుపై కూర్చోబెట్టి నదిలో ఈదుతూ వెళ్ళసాగింది. కొంత దూరం వెళ్ళిన తర్వాత మొసలికి భార్య మాటలు గుర్తొచ్చి, "నిజం చెప్పాలి, నా భార్య నీకు హాని చేయాలనుకుంది" అని చెప్పింది. "అయ్యో మిత్రమా, ముందే చెప్పాలి కదా, నేను నా ముఖ్యమైన దాన్ని చెట్టుపైనే ఉంచి వచ్చాను, మనం తిరిగి వెళ్ళి తీసుకుందాం" అని చెప్పింది. కోతి మాటలు విన్న మొసలి అమాయకంగా నమ్మి తిరిగి చెట్టు దగ్గరకు తీసుకువచ్చింది. చెట్టు దగ్గరకు చేరగానే కోతి వెంటనే దూకి చెట్టెక్కి భద్రంగా నిలబడింది. అప్పుడు కోతి చెప్పింది, "తెలివి ఉంటే ప్రాణాలు కాపాడుకోవచ్చు, మోసం ఎప్పుడూ గెలవదు." తన తప్పు తెలుసుకున్న మొసలి సిగ్గుతో తలదించుకుంది. అలా కోతి తన తెలివితో ప్రాణాలు కాపాడుకుంది. మొసలి మాత్రం తన లోభం వల్ల మంచి స్నేహాన్ని కోల్పోయింది. ఈ కథ మనకు ఒక గొప్ప నీతిని నేర్పుతుంది. కష్టకాలంలో తెలివి ఉంటే ఏ సమస్యనైనా జయించవచ్చు. లోభం స్నేహాన్ని నాశనం చేస్తుంది.